요즘에 영수 주인이 걱정해. 내가 톱으로 썰게 안 되는 건. 그래서 일단 일부가 이거 나쁘니까. 어이구 잘하네. 내가 이건 또 잘해. 뭐 이거는 잘해야 하는 게 되게 많아. 아, 자화자찬의 여한이지. 요령이 있어서 그렇지. 됐고. 안녕하세요. 이거 일무 너의 보리야. 보리야 너의 스티커 예쁘네. 여기 포스트도 있고 치급주 꿀하고 애들 그거 하고 이거는 그냥 충전재처럼 재래김을 넣나봐. 즉석국수는 또 뭐야? 뭐? 즉석국수 현미국수. 이게 이제 얘가 진짜 보내려는 선물. 직접 만들어서 구웠다 그랬어. 요새 그 도자기 배우러 다녔거든 한동안. 되게 멋있다 그지? 이거는 너 거. 여기 사진으로 내가 보긴 봤지. 야옹. 이건 너가 할 수밖에 없어. 야옹이라서. 근데 손잡이가 거꾸로 달렸어. 코트늘을 된 거. 보여줄까? 남해 시금치. 뭐 이렇게 바리바리 알고 있어. 뭐가 많아. 그리고 이거는 뭔지 모르겠어. 오래됐어. 콩나물이 좀 오래됐어? 지가 요새 바빠서 밥 못해 먹겠다고 자기 집에서 밥을 못해 먹겠다고 이제 식재료 조금 있는 거 좀 보내도 돼. 그래서 뭐 빈자리 있으면 보내 이랬어. 버리는 건 아까우니까. 그랬더니 이걸 보낸 거야. 근데 남의 시금치는 먹고 싶은 거 꼭 참고 보내는데. 애들 거야? 응. 애들 거야? 이것도 애들 거 같아. 이것도 애들용. 삼계탕전. 아, 이건 방석이네. 근데 지금 이 바다 털이. 그래서 나 애들 방석인가 싶어서. 기름 넣자. 나 나무 더 해야 돼. 얘는 여기다 둘까? 응. 꿀도 갖고 오고. 장화를 신어야 되나? 나도 좀 꼬갤까? 언니 안 돼. 힘들어서. 근데 이거 뭐야? 네. 한의사가 만들고 집사가 바치다. 산수유, 구기자, 신약, 대추, 닭가슴살, 처음 단호박, 늙은 호. 이거 애들 먹을 줄 모르겠다. 그 율무는 있잖아. 진짜 일본에서 나온 우리 걔는 잘 안 먹어. 이상하게. 별로 안 좋아하나 보지, 일제를. 한번 먹여보자. 율무 먹나 보자. 율무야 코에 묻었어. 율무 먹네. 한 방을? 응. 튼튼해지겠네, 우리 율무. 한 방 먹고. 누님이도 먹어. 얘네들은 원래 식성이 좋은 거고, 이제 이걸 하루 끼를 먹여봐야 돼. 식성 까다로운 애를. 맛있어? 얘네들 잘 먹네. 한
한방이라지만 애들 먹게끔 싫어하는 냄새는 제거하고 있겠지. 보온기가 주는 거라고 애들한테 말해줘. 고운비가 주는 거야. 맛있나 본데? 맛있나 봐. 할리마 이리 와. 이리 와. 엄마. 그래. 올라 이거. 뭐야, 하루는 안 먹어?